প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি পাথারিয়া গরুর বাজার দেখার লাগি। আমরা আছি এখন পাথারিয়া গরুর বাজার। আপনারা দেখউক্কা, পাথারিয়া গরুর বাজারর অবস্থা খুবই ভয়াবহ। বাজারো প্রচুর পরিমাণ প্যাক আছে। আপনারা দেখিয়া বুঝতা পাররা বাজারর অবস্থা কিতা। মূল বাজার কেমনেদি? মূল বাজার কেমনেদি? মূল বাজার অউ সাইডে নি? হ্যাঁ? এই ভাই। যাই হোক, আমরা আপনারারে দেখাই। কটা বিকছে? বিক্রি যে 12 খান। 12 খান বেচিলছো নি? তে তো বাম্পার, তে তো অত গরু যায় কেনে ফিরত? ই প্যাকর মাঝে তো গরু ভরি গেছে, দাম অইছে নি? অইছে। লসে অইছে। করে দি মারি। করে দি মারি, বেচতা পারছো না? বেচছি তিনটা। দি বেচছো? করে দি না, সমানে বেচছি, মিথ্যা কথা। সমানে বেচছো না নি? এগু কয় মন অইবো? এগু তো আনুমানিক 4 মন। দাম কত অইছে এটা? এটার দাম অইছে 65। 65 দাম অয়নি? কষ্ট পাও না নি 65 দাম অইলে? না, লাভ হয় না। লাভ হয় না? ইয়া, করে দি মারের? করে দি মারের। এগু একবারে কত বেচা যায় নিচেদি? আরো 2000 অইলে 1000 টাকা লাভ অইবো, হাছা কাম করলে। 1000 লাভ অইবো। 1000 লাভ করি অইবো নি? তুমি করবো কিতা? বাজারে লাগাইলে কমাই কি? যাই হোক, সিলেটের ম্যাগাজিন। মারিয়া সাবস্ক্রাইব করি দিলাম। ইউটিউবও, ইউটিউবও, ইউটিউবও। যাই হোক, আপনারা দেখরা আমরা অবশ্য আছি। বাজারর যে অবস্থা রে বাবা। কিতা বাজারো কিতা মানুষ উঠের নি? গরু উঠের নি বাজারো? গরু তো সারা বাজারোই বেটা। তে ই প্যাক কেনে? ই প্যাক জিগায় সরকারে, আমরা হ্যাঁ, আমার বাজারর অবস্থা, পাথারিয়া বাজার, সুনামধন্য বাজার। এই যে অবস্থা, দেখরা নি, গরু মানষে বেচতো কিলা? ই প্যাকর মাঝে কাস্টমারে হামাইতো কেমনে? দাম অইছে নি ভাইসাব গরু? আরে ভাই, এটি আরো কাস্টমার। মানে করে দি দাম অয়নি? ও, করে দি সবর দাম হয়। বেশি হয়, এটা সব করে দি। বেচিলিছো করে দি, জানোর জ্বালায়। করে দি, জানোর জ্বালায়। ঘুরাইতে ঘুরাইতে। চাচা কিতা বা? গরু লওয়াত না দেখাত না বেচাত? দেখাত। কিতা বুঝইন বাজার লামাইল? পাথারিয়া বাজার ওখানে, মূল বাজার তো সামনে মনে হয়। 62 লওয়া, এখন 55 দাম হয়। মানে 62 লওয়া, 55 দাম হয়। 55 দাম হয়। টাইট মরি গেছে রে বেটা এবার। পাঁচ কইরা যায়। মন কতখান অইবো? এটা মন কতখান অইবো? হ্যাঁ, এটার মধ্যে তো 2.5 মন অইবো। দাঁত কয়টা? দাঁত চারটা। 62 লওয়া, 55 দাম হয়। 55 দাম হয়। ইয়া, 7-8 হাজার টাকা লাভ। 7000 লস। লস নি? টাইট মরি গেছে এবার, এবার বেটিও ছেড়ে যাইতে পারে। বুঝছো? হ্যাঁ, এবার যে অবস্থা লাগছে। ও দেখো, চাচা, এই দেখো, চাচা, পেছকুন দাম আর ইয়া বিশাল সামলাই। ও বা, লইছো নি বা? কত হয়? 1.12। সুন্দর অইছে, দাম ভালা অইছে। 1.12 বিকছে, 7 মন অইবো। ও ইয়া, চাচা, ই কিতা বেটা, গরু মারিলি রে তুমি দরিয়া। বেটা, গরু মারিলি রে পুত রে, তুমি রে, ও সোনা, কিতা কইতা। ইয়া, ফাল দে। পাথারিয়া বাজার আছি। ও, দোকানে কানে চলের দাম। অনেক প্যাক। হ্যাঁ, সিলেটের ম্যাগাজিন, ইউটিউবও, ইউটিউবও। আর কত আইতায়? যাই হোক, ও দোকা, কত প্যাক। প্যাকে দি আটিয়া আইতা করা লাগে রে ভাই, এমনি কিতা করমু? বিপদে পড়ি গেছি। ও দোকা, কত সুন্দর সুন্দর বিছালা, ইতা বিকের না। কাস্টমার নাই। দেখরা নি? মন নি? খরে দি না উপরে দি দামর? না, ভালো উপরে দি দামর রে বাবা। বেচিছো নি? কটা বেচছো? বেচছি 12টা। 12টা বেচছো, লাভ অইছে তো? ও, লাভ অইছে। আচ্ছা রে, তো এখন মানুষ পাইলাম, লাভ করিয়া বেচিছইন। ও, লাভ করছি। হ্যাঁ, খুব সুখে। এটা লাভ করবা। ইটা কার রে বউ? দাম অইছে নি এগু? কত অইছে দাম? 45। ইয়াল্লা, এই যে প্যাক, ইবা যাইতাম কিলা? ভিতরে নি বাজার? বাজার ভিতরে নি? আছে নি ভিতরে গরু? যাইতাম কিলা দে? প্যাকে দি। ও দোকা পাথারিয়া বাজার ইখান, ইখান প্যাকর অবস্থা। প্যাকর মাঝে বৃহস্পতিবার। এইটাই গেলাম আসলে। কিতা? সিলেট। সিলেট? সিলেট থাকি আইলাম ওবায়দি। বাজারর অবস্থা কিতা? না, বাজারর অবস্থা বেশি ভালো না। বেচিছো নি একটা দুইটা? না ভাই, পাঁচটা মাল আনছিলাম, 10টা মাল আনলাম কিছু। দাম কিতা করে দিবারে নি? ওই দাম কিছু করে দেবো, কিনা দাম থেকে কিছু। ইটা কার, তোমার নি? না, এটি আমার। এগু দাম অইছে নি এটা? এগু দাম করে 55। কতখান ওজন অইবো? ও, 3 মণ অইবো। 3 মণ 55 দাম করে নি? দাঁত কয়টা? দাঁত চাইরটা। এ তো লস করে দি কত মারে? লস করে দিয়ে মারে মাত্র 10,000। লওয়া তো 10,000 মারে, আর লাভ তো দূরের কথা। দূরের কথা। এই অবস্থার মাঝে পাথারিয়া বাজার চলের। পাথারিয়া বাজার না, সব বাজারই বালা না কিতা? কিতা করবায় ভাই? হ্যাঁ? যেন দিয়ে খবর লই খালি বাট্টাল মারে, বাট্টাল মারে। হকলবার উল্টা, যাওয়ার থাকি আইলাম, দেখলাম ও ওলা অবস্থা। আর বাইর তো লইতো না মনে হয়। ও জানি, জানি রে বা। জানি। কত? কত, কত? দেখি। একটু দম লও নি মানে। আমরাও চিনি। 15 টাকা কিতা? 65। ও, 65। হয়, মূল বাজার হনো। এইটা এগুলা এই যে ফেক। ফেক বাইয়া যার। চাচা, কিতা রো? দাম অয় না নি? দাম কিলা অয়? ওই যে লসে নি, লসে? লসো। আগামী বৃহস্পতিবারে বিরাট বড় হাট বসে। আগামী বৃহস্পতিবারে বিরাট বড় হাট বসে। কিতা খবর ভাই সাহেব, দামও অয় নি? কত অয়? করে দিবারে? দুই জোড়া? লসও আছো না নি? সামান্য আর আগুয়াইতো নাই নি? হয়, ঠিক আছে। গরুর অবস্থা খুব খারাপ, বাজারর অবস্থা একবার লামাইল, বুঝছো নি? ও দেখো, বিশাল 8000। এরা বেচছইন না, লইয়া গেছে নি, বুঝছো নি? আবার চাউক্কা, গরু আছে, কিন্তু সমস্যা অইলো গিয়া কিনরা নাই। আর বাজারো তো প্রচুর ফেক। দেখরা, দেখরা নি? অনেক ফেক বাজারো। এর মাঝে বৃষ্টি অয়। অইলো গি মূল বাজার, মূল বাজারো আমরা আছি। অইলো গি তারার মূল বাজার। মূল বাজারর অবস্থা এবং পরিস্থিতি আমরা তুলিয়া ধরলাম আজকে। দেখউক্কা, গরু বাজারর অবস্থা খুবই খারাপ। কাস্টমার অকল আছইন, কিন্তু দাম দর কম অর। জানো নি? ও চাচা, বেচিছো নি ইটা? বেচিছো নি? দাম অইছে নি? কত অয়? 35 দাম অয় নি? এগু লইছইন নি? 35, 36 দাম অয়। ভাই, খাস্তা, খাস্তা, ইবার বছর শেষ, শেষ। মানে খাস্তা দাম অয় নি? শেষ। আর বাঁচতাম না ইবার, শেষ। ইবার আর আগুয়াইতো না মনে করো বাজার। না। আগুয়াই বাট নাই। বাজারর অবস্থা খারাপ, গরু তো প্রচুর আছে। ইটা কিতা দাম কত অইছে? ওজন কতখান? ওজন কতখান? 2 মণ। 40-45 দাম অয়। বিশাল না, ইটা বলদ। ও, বলদ কইও, বিকছে নি? কত বেচতায়? বাজারো প্রচুর পেঁয়াজ, এর মাঝে মানুষ কম, মানুষ বেশি, কিন্তু গরু বেচা কিনা কম অয়। জানো নি? গরু আছে পাথারিয়া বাজার, কিন্তু সমস্যা অইলো গিয়া কোনো মাত্রায় নি। বাজারর অবস্থা কিতা? বাজারর অবস্থা খারাপ ভাইয়া। খারাপ? কতটা গরু আপনার? আমার আছিল 12টা। 12টা। কত করি লসে মারে? করে দি মারে নি? এই তো 4000, 5000, 7000 করে লস তো। লসে মারে? লওয়া থাকি করে দি মারে? কিতা আর উঠতো নায় মনে হয়? না, আর উঠতো না। আর উঠার সম্ভাবনা নাই। লস দিয়া। বুঝছি, বুঝছি। যাই হোক, গরু বেশি উঠি গেছে, কিনরা কম, কিনরা কম। গরু বেশি উঠি গেছে, কিনরা কম। আরে ভাই, একবার দা। ও ভাই, ধর। ও ভাই, দেখা কমছে না, আমি ছাড়ছি না ভাই। দেখি, ক্যামেরা। দেখা, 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 দেখা। আগো, আগো। আগো। ওই আও। ও, দেখাইতাম নি মানুষ রে। হয়, হয়। আমায় যাও। হ্যাঁ? আমায় যায়নি? আমায় যাও। বেচছো নি ওটা? বেচছো? গরু দাম অইছে নি আপনার? কত দাম অইছে? কটা বেচছইন? দাম কম না বেশি গরুর? মানে সস্তায় বেচা লাগের নি? 5000, 5000, 8000। ওটা কত দাম অইছে ওগু? ওজন কতখান অইবো এটার? ওজন অইবো না, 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 অত অইতো না। 70 কেজি। দাঁত কটা দে? দুইটা। দুইটা, 45 দাম অইছে। যাই হোক, আপনারা দেখউক্কা, আমরা আছি পাথারিয়া বাজার। বাজারর অবস্থা তেমন ভালা নায়। হয়, অনেক বড় বাজার, কিন্তু বাজারো পেক পানি আছে, আছে ভাই। আইরাম ভাই সাহেব। পেক পানি আছে প্রচুর, এবং এখানো সুরমা, এখানো সুরমা নদী আছে। ও দেখউক্কা, এখন মেঘে আরো, এমনিও পেক, মেঘে আরো মানষরে হাই উতাস করলি। জানেন? দাম অইছে নি ভাই সাহেব? কত অইছে? 45। 45। ওজন কতখান অইবো? 1.5 মন অইবো নি? 2 মন। দাঁত কটা? দুইটা। গরু তো সুন্দর আছে, দাম তো 45,000। লোয়া না ঘরর ইটা? ইটা লোয়া, গেরামো লইছে। গেরামো লইছে, তখন লোয়ার পর থাকি খরেদি মারে না সামেদি মারে? খরেদি মারে। খরে এখন দৌড় পড়বো মানষর। হাও দেখউক্কা, বৃষ্টির মাঝে ছাত্তির তলে আমানি দৌড়। হ্যাঁ? কই গরু লইয়া, কই? আচ্ছা, যাই হোক, আইরাম। কিতা খবর? তোমরা গরু লইয়া নি? না, গরু কিনাত আইছলাম। কিতা অবস্থা বাজারর? গরুর দাম বেশি। বেশি নি? কই গরু? গরু লইছইন নি? কটা লইছইন? পাঁচটা লইছইন। কিতা, কত দি লইছইন পাঁচটা? ভাই, বাজারো তো দাম কম বেশি ভালাউ আছে। হ্যাঁ। পাঁচটা লইছি 75,000 টাকা। কত? ছোট গরু লইছি। পাঁচটা 75,000 করি। এগুন কোন জায়গায় যাইবো? যাইবো রাকিব আলী সাবর বাংলাত যাইবো, রাকিব আলী দাদার গরু অইবো। সিলেটর রাকিব আলী সাবর নি? জি, জি। আচ্ছা, আচ্ছা। তো কটা দিবা কুরবানি তাইন? তাইন দিবা, ওই পাক্কা অনেক কুরবানি দিবা। প্রায় 30-40টার মতো দিবা। 30-40টা দেইন নি তাইন? জি, জি। আজকে লইছইন পাঁচটা? জি। আরো লইছইন গরু, আরো অনেক বাজার থাকি লইছইন গরু। আরো লইছইন নি? তো যাই হোক, আমরা হুনলাম, সিলেটর দানবীর রাকিব আলী সাবর পাঁচটা গরু পাথারিয়া বাজার থাকি লওয়া অইছে। এগুলা কইতে অনো রাখা অই গেছে নি? সামনে নেওয়া অইছে, সিটর যেখানো রাখা। আচ্ছা, আচ্ছা, আচ্ছা। পাঁচটা কিতা বুঝা, দাম কিতা বাজারর? বাজারর দাম মোটামুটি ভালা আছে, তবে গরুর অনুযায়ী দাম বেশি কইলাইন। মানে গরুর যারা বেচতা তারা দাম বেশি কইলাইন? দাম বেশি কইলাইন। আচ্ছা নি? জি, জি। আর তোমরা কমাইয়া কইরায়? জি, আমরা তো কমাইয়া কইয়ার, তার মাঝে দাম ছাড়ইন না, ইটা অনেক কষ্ট করিয়া লওয়া লাগে। লওয়া লাগে। যাই হোক, রাকিব আলী সাবর টেকা বেশি আছে, তোমরা বলাইয়া দিয়া লইলতায়। আমরা গরু দাম দিয়া কিনা বেচতা পারি না ভাই। অনু বেটা কইরা দাম কইলা না পড়া বেশি। জি না, আমরা দাম সীমিত। তাইন তো চিনছো নি? নেয় না তো। চিনছো নি? সিলেটর রাকিব আলী সাবর নাতি। নাতি নি? ও, পাঁচটা লইছইন 75,000 করি, কইরা আপনারা দাম বেশি কইলেন। জি না, আমরা দাম সীমিত কই। হ্যাঁ। তো দাম গরুর কাছ থাকি একটা গরুকে দাম করলায় 60,000-ও, গরু কয় 80,000। তো আনলায় 60,000-এ, আনিয়া বাজারো দাম অয় 55,000। আরো কমি যায়। আরো কমি যায়। এবার কিতা বুঝেন আশাবাদী? এবার আমরা বাড়িত বেচা লাগবো। আর তো ভালা অওয়ার সম্ভাবনা নাই। জি না, আমরা বাড়িত এখন তো লাস্ট টাইম আছে, আর মাত্র 3 দিন বাকি। আমরা বাড়িত যাওগে, বেচা লাগবো। না, যাওগে। ওকে, thank you. হ্যাঁ। আমরা বউ বাচ্চাও বেচা লাগবো, ঠিক আছে। যে হালত। বউ বাচ্চা বেচলে আমার লগে যোগাযোগ করিও। আচ্ছা, ইটা না, ইটা না, না, আমার লগে যোগাযোগ করিও। কিতা বা, সহজ অইবো না নি? বউ বাচ্চা বেচলে আমি তো আছি। হ্যাঁ। ওবা লই যায়। যাই হোক, গরুর দাম করায় না কিতা আরো? আচ্ছা, দেখো, আসলে গরুর বাজারর অবস্থা খুবই খারাপ। বাজারর অবস্থা বলতে দাম সস্তা, গরু বেশি, কিনরা কম, এর লাগি দাম সস্তা। ওই যে কত বড় বড় গরু, ওই যে অনেক বড় গরু, এটা কার? ও ভাই সাহেব, এটা আপনার নি? এটা কয় মন হইব? কত দাম করছেন? কত দাম করছেন? 80,000, 80,000 করি। না বা, 80,000 করি কম অই যিবো, অত বড় গরু 80,000 করি দাম করবো। তোমরা তো মিনিমাম 90 করি কইতায়, কইলে কমা অইবো নি 85 করি? কয় না নি? বেশি করে দি মারে নি? বেশি করে দি মারে নি? না, গরু আরো দামর আছে, তবে বাজারর অবস্থা আর কি, ওলা দাম। দাঁত কটা গরু? চাইরটা নি? বয়স কত অইবো? 3 বছর। খুবই সুন্দর গরু, তো 80,000 দামর। এবলা এরা বাঁচতো কিলা, এরা তো মনে কর 10, 15, 20 হাজার টেকা লস আছে করে দি গরু। হ্যাঁ, বাঁচার কুনু উপায় নাই, ইবার পাইকার অকল বড় বিপদো পড়ছইন। না কিতা? যাই হোক, তো বাজার আর উঠার আশা নাই মনে হয়, আশা নাই। পাথারিয়া বাজার, ওটা গাং কিতা, সুরমা নি? সুরমা নদীর পেটর লগে লাগাইল না পারর লগে লাগাইল? পেটর লগে লাগাইল। আপনারাও তো নৌকায় গরু নিতা পারবা, গাড়িও নিতা পারবা, পিকআপও নিতা পারবা, বুটবুটি, চুটবুটি, সুটসুটি, হকলতা লইয়া আইতা পারবা। সবতা আছে কেন? বেচা লাগবো। যারা কারবারি এরা খুব কষ্টত আছইন, কত বড় গরু এটা। ওই যে কত বড় এটা গরু, হ্যাঁ? জানা নি? অনেক সুন্দর সুন্দর গরু, ও দেখউক্কা। কত সুন্দর গরুটা, কিন্তু দাম তো না, কাস্টমার নাই। এই যে অত বড় বড় ইতা গরু ইবার বিকের নি, ওটা অইলো চিন্তা। কাস্টমার খুবই কম। ইটা আপনার নি? ও, হেনর নি? ও। কত বেচছইন? 1 লাখ বেচছইন? ইটা তাই হুরু নি? পাথারিয়া বাজার এমনেও ফেক বাজারো, আর এরপরে তো আবার দেখরায় নি। দামো মন নি গরু? দামো কিতা বুঝইন? বালা আছে নি? লস অর না নি? লস নাই নি? তে তো মাশাআল্লাহ, তে তো বালা। লাভ অইছে নি? কটা রইছে গরু? 22টা, দুইটা রইছে, তে তো খেছিলিছো ওটা। ইগু কত দাম অইছে ওটা? 95 দাম অইছে। ওটা নি? দুইওটা দাম অইছে 95। তো কত বেচা লাগে এগুন? 1 লাখ 5-র কাছাই গেছে। যাই হোক, 1 লাখ 5, দুইওটা কয় মন অইবো? 3.5 মন অইবো। 1 লাখ 5 না বা 3.5 মন, আরো বেশি অইতো। যাই হোক, গরুর বাজারর অবস্থা তো আপনারা বুঝরাউ, আমরা আছি পাথারিয়া বাজার। আপনারা দেখউক্কা, বৃষ্টিও আইছে, মানুষ আসলে কে কুন জাগাত যাইতা, বা গরু আর ও তো নৌকা পানিত থাকার কারণে নৌকা ইয়া উঠি গেছে একবারে পারো, জানা নি? নৌকা একবারে পারো উঠি গেছে, প্রচুর পানি এখনো সুনামগঞ্জ আছে, পানিবন্দী মানুষ আছইন। ও ভাইসাব, ভালা আছইন নি আপনে? গরু আপনার নি ইটা? ইটা কয় মন ওজন অইবো? খালি হলো মাঝে। অনুমানিক কইলা, ও সঠিক তো অইতো না। 8 মন অইবো নি? ও ভাই যাও, ও ভাই যাও। 8 মন অইবো? 9 মন। যাই হোক, অনেক বড় গরু, 9 মন অইতো পারে। ইটা লওয়া নি আপনার? আচ্ছা, আচ্ছা, ঠিক আছে। দাম করউক্কা, আপনে করলে করউক্কা। ঠিক, না, একটা ভিডিও বানাইলাম। এই বাজারর অবস্থা কি? এবার হরতা আইছে না। যাই হোক, আর 9 মন, না, ব্রেক দিতে সমস্যা নাই। ঠিক করি। চেনটা ঠিক করে লাগাই দেব। যাই হোক, মানে কি, এই, আপনারা দেখরা, গরু খুব সুন্দর গরু, 9 মন ওজন অইবো, 140 দাম অইছে, বেচতা তাইন আরো বেশি। অনেকে বেচার দাম কইরা না, কারণ তারা আসলে খুব কষ্টত আছইন। পাথারিয়া বাজার থাকি আমরা আপনারারে আজকে এই ভিডিও দিলাম। এই যে ভিতরে আরো বড় বড় গরু আছে, যাইতায় কিলা ইবাদে আটু পানি, বুঝছইন নি? আটু পানির মাঝে আমরা যাইতাম কিলা, ওগুলো চিন্তা। আমরা দেখউক্কা পাথারিয়া বাজার আপনারারে দেখাইরাম। আর বৃষ্টির কারণে বাজার, চাচা কিতা রে গরু লওয়াত নি? না দেখাত, না বেচাত? দেখাত না চাচা। বাজার কিতা বুঝইন? ঢিলা নি? না, ঢিলা। বাড়তো নায় মনে হয় আর। আর কিতা বাড়তো? সময় তো শেষ। আর সময় নাই। ও, আরো লামবো গরুর দাম। হ্যাঁ? এখন লামাইল নি বাজার? ছড়া আছে নি? বিকের নি গরু? কেমন বিকছে আজকে? ভালা অইছে নি? আপনার কুনগুন? ও লাল গুনি। ও যে ওটা। ও হিঙ্গো যে সিল লাগাইল। ও যাইমু রাখ বা। ও দেখা ওটা নি আপনার? ইটা কয় মন অইবো? 4.5 থাকি 5 মন। দাম অইছে নি? কত অইছে চাচা? দাম আমার 96,000 টাকা অইছে, কিন্তু আমি বেশি নাই, কিন্তু 96,000। বেচতা কত? এখানে আইয়া দাম অইছে আমার 85,000। ও আচ্ছা, আগে 96 অইছে আর এখন 85 অইছে, সে তো লামি গেছে। আপনে এখন কত বেচতা? এখন তো বাজার লামি গেছে। না, এখন তো আমি তো আর এবার 90,000 থেকে বেশি দিতে। কত? 90,000। ঘরর গরু নি, ঘরর? সে তো না বিকলেও রাখি দিবা, সমস্যা নাই। গরু সুন্দর আছে, আসলে গরু দামি আছে, কিন্তু দামর এখন 85,000। 96,000 একটা দাম অইছে, এখন 85,000 দামর, দাম লামি গেছে। তবে চাচার ঘরর গরু আছে, গরুটা ভালা, না বিকলে রাখি দিবা, ঠিক আছে না নি? এগু দাম অইছে নি চাচা? কত অইছে? কত অইছে ইটা? 75,000। ওজন কত, 3 মন অইবো নি? 3 মন অইবো। যাই হোক, 3 মন থাকি বেশি অইবো, 75,000 দাম। কিন্তু 75 অইলে তো কম অই যায়, কম অই যায়, লাইবো। যাইরাম। না, নিতাম না, আমি একটা ভিডিও বানাইরাম। আবার আর দুঃখ সুখ ফোনটা বাকি ওখানে। সিলেটের ম্যাগাজিন, ইউটিউবো। সিলেটের magazine YouTube channel. হ্যাঁ, যাই হোক, ও দেখউক্কা আপনারা, এগু চলের, লাইভ চলের। মোবাইলো গিয়া সিলেটের ম্যাগাজিন লেখলে পাইলিবা, ইউটিউবো গিয়া। আপনারা দেখরা গরু, প্রচুর গরু। অবস্থা ভালা নায়, আমরা মাইর খাইতাম নি খালি প্রত্যেক বছর। ই বছর মাইর খাইলিবায় নি? তে খাইলিমু জানি, আমরা 4 বছর ধরি মাইর খাই, আমরা সরকারর টেকা খাইয়া হারছো না নি? 4 বছর ধরি খাইরাম তে। এখন কিতা আটুত বাড়ি পড়ছে না কোমরো পড়ি গেছে? আটুর নিচে পড়ছে বাড়ি। তে কোমরো পড়ি যিবো? না, কোমরো পড়ার বাড় আইছে। আইছে, যেহেতু আর 3 দিন আছে তো বেশি। আর বেশি সময় নাই। মানে যাই হোক, প্রতি বছরউ লসর। একবারে কইলাম গজব, বাড়ি ভিটা উটা বেচা লাগবো না। কিতা করবা, আল্লাহ ছাড়া কুনু উপায় নাই, যা আল্লাহর হুকুম তাউ অইবো। তবে বেশি লস, বারবার লসটা আসলে ইটা মানিয়া না, বছর বেশি লস অই যার। গরুর বাজার দেখউক্কা, হস্তা বাজার, গরু দাম করে দি মারইন, এর লাগি গরু বেচা কিনা কমর। মনে কয় এবার কুরবানিও কম অইবো। কেউ কেউ কইরা 50 শতাংশ, কেউ কেউ 75, কেউ কেউ, আমার গেছে লাগে মনে কয় 40 শতাংশ অইবো। হ্যাঁ, 40 শতাংশ অইবো। মানে তো গরুর কাস্টমার মিললো না। ও অইছে না, বিয়া শাদি অইছে না। দামও মনি বাজারো। বিশালিটা কত দাম অইছে? 42 দাম অইছে ইটা। ইটা কতখান অইবো ওজন? 1.5 মন অইবো। Mohammad Sayed Ahmed, please go to, thank you. যাই হোক, আমরা মেঘর মাঝে আছি, কমেন্টগুলা আসলে পড়া যার না, মাঝে ফেক। গরুর বাজারর অবস্থা খুবই খারাপ, গরু বেচা কিনা কম, দাম দর কম। মেঘ ছাড়াইছে, আস্তে আস্তে মানুষ লামরা আবার নিচে। আবার, হ্যাঁ? দাম কম। আপনার কটা গরু? আমার তো 16টা আছে। 16টাও লস অই গেছে নি? 16টাই লস। লসও আছে, বেচছইন নি কটা? বেচছি, এটা জানতা চাই, এখন বাজার রয়েছে কিছু। এটা বহুত কষ্টত আছেন। কষ্টর মাঝে ছয় গরু লই আইছি, তিন গরু বেচছি, 15,000 নাই। তিনটার মাঝে 15 নাই? 15 নাই। প্রত্যেকটা গরু 5-7 হাজার নাই। যারাও দেখলাম আমরা সব বাজারেও, মানে 5-7 হাজার মিলের না। লওয়া থাকি আরো নিচে দি মারে। ও গরু ইটা বড় মনে বাজারর বড়। 50 ইঞ্চি মানে ও গরু তারা 40 দাম লাগায়। মানে যেমনে মন ধরে এমনে দাম। এখন মা যার ইচ্ছা যেলা ওলা। মনে কইলে দেও, নাইলে নাই। যাই হোক, আমরা এখন ওবাদি পানি বাজাইরাম, ও দেখউক্কা কিতা মজার পানি, ময়লা পানি। আমরা গাড়াও টাকা নিছি রাজি ভাই। ভাই, অত মায়া নি আমার লাগি? Thank you ভাই, খুশি অইলাম। ভাইর যে কত মায়া, বুঝছইন নি চাচা? মায়া যদি মানষর না থাকে, আমরা তো দুনিয়াত মায়ায় মরলাম। ভাই সাব, ওগুতা কার গরু? আনোয়ার ভাইর নি, দেখি তো চাচা, একটা কথা চাই। কত বড় গরু রে ভাই, এগু দেখিয়া তো আমার আফসোস লাগের, বেটায় লস খাইবা এবার। সেরা অইলে কিতা, দাম তো সেরা পাইতা নায়। ভালা অইলে বেচলা না কেনে? দেখি একটু হরুক্কা ভাই সাব, একটু হরুক্কা। আপনে হরুক্কা, আমরা একটু দেখিলাই ও গরুটা। ই গরুর মাজন সাব কই? আনোয়ার সাব ভাই, আনোয়ার ভাই। আনোয়ার ভাই, ভালা আছইন রে, বলো ভাই। আপনার গরু ইটা কত মন অইবো? ও সাইডে যাউক্কা, ও সাইডে। 25 মন ওজন অইবো। দেখি চাচা, একটু হরো রে বা তুমি। 25 মন ওজনর গরু। দাঁত কয়টা অইছে? চাইরটা। এ তো বয়স বেশি নায়। কত টেকা অইছে? দাঁত কয়টা? চাইর দাঁত, 2,75,000। উঁচা কতখান আছে? 8 ফুট। মাশাআল্লাহ, মাশাআল্লাহ। লম্বা 8 ফুট, আর উঁচা? 4 ফুট। 6 ফুট। 6 ফুট, 8 ফুট। কতখান ওজন কইছিলা? 25 মন ওজন। বেচতা কত আপনে? 4,20,000। 25 মন ওজন, 4,20,000। দাম অইছে কত? 2,75,000। অনেক সুন্দর গরু, বড় গরু, কুনু তো কুতুত নাই। খায় কিতা ইটায়? গমের ভুসি। খুবই সুন্দর গরু। আপনারা বড় গরু তো কুরবানি দেইন প্রতি বছরউ। কারণ ডেলডেলা গরু, বেলবেলা গরু মিলে ইন্ডিয়া থাকি আয় ফুলফুলার ইঞ্জেকশন দেওয়া। ইবার আপনারা দেশি গরু মারউক্কা, বড় গরু শর্ট আছে, যারা বড় গরু দেইন তারার লগে যোগাযোগ করউক্কা। নাম্বার কউক্কা আপনার। 01725196982। আবার কউক্কা, আস্তে আস্তে। 01725196982। আপনারা আনোয়ার ভাই নায় নাম? আনোয়ার ভাইর লগে অউ নম্বরে যোগাযোগ করউক্কা, বড় গরু কিনতে চাইলে। আপনারা প্রবাস থাকি তো বেশিরভাগ ইতা গরু কিনইন। দেখিলাউক্কা, আমরা তলুফর দেখাইরাম, একবারে খেয়াল করি দেখবা, গরুর কুনু খুঁত নাই। অউ দেউক্কা, পাও থাকি মাথা পর্যন্ত, ঠেং পর্যন্ত, গুজ পর্যন্ত, আগ পিছ সবটা দেখাই আমরা। আপনারা দেখিয়া, আপনারার প্রতিনিধি থাকলে দেশো পাঠাই দেউক্কা, ফোনে যোগাযোগ করিয়া, আলাপ আলোচনা করিয়া। 25 মন ওজন অইবো, যেহেতু মাফা গরু, মাফা গরু অইলে তো আর জানা থাকে, ঠিক আছে না নি? এই রায়হান, ছাত্রীটা লো। 25 মন ওজনর গরু, ভাই। 25 মন ওজনর গরু, আমরা খুবই সুন্দর গরু। আমরা দেখিলাই এগু। ইয়া, লাত মারলে তো মারি ফালাই দিবো। অউটা আপনার নি? অউ দেউক্কা, কুনু খুঁত নাই গরু। দেখরা নি? এগু পাথারিয়া বাজারর মাঝে বড় গরু। কুনু খুঁত নাই। ওটা কার? ইটা কয় মন অইবো? রাখো, গারোটা অগ্গ আপনে। ও সাইডে যাই। ও বা থাকি লই। আপনারা দেখরা যে ইখানো আরোকটা গরু, ইগুন অইলো বাজারর বড় গরু। আর মালিক অইলা গি একজন আনোয়ার ভাই। আনোয়ার ভাই, ইটা ওজন কতখান অইবো? 23 মন, 23 মন। 23 মন ওজন। আচ্ছা, ওগু থাকি থুড়া কম, 2 মন কম। এগু দাম অইছে নি? দাম অইছে আপনার 210। 2,10,000। ইটা বয়স কতদিন? এক সাতের বাচ্চা। জি? এক সাতের বাচ্চা এগুলো। এক লগরউ। কিন্তু এগু ওজন একটু কম অইছে। দাঁতও চাইরটা মনে কয় না কিতা? দাঁত চাইরটা। বেচতা কত আপনে? 250 অইলে আমি একবারে ছাড়তাম। 2,50,000। 2,50,000 অইলে এগুতা কুনু খুঁত নাই। আপনারা গরু দেখরা, গরু যদি কিনতা চাইন আপনারা, তাইলে কিনতা পারবা, ফোনেও যোগাযোগ করিয়া। নম্বরটা আবার কউক্কা চাই। 01986। হ্যাঁ। 1969, না। আচ্ছা, আবার কউক্কা। 117830। 117830। 30। 01 986। 986, 117830। অউ নম্বরে যোগাযোগ করলে আপনারা আপনারার পছন্দর গরু কিনতা পারবা। নামও আছে নি ইটার? নামও আছে নি ভাই ইটার? কালার চান, আর ইটা লাল চান নি? লাল চান আর কালার চান, ওই গরু ঔষধ 15 মন অইবো। 15 মন অইবো আপনারা কইরা। হ্যাঁ? না, একজনে লেখছে কমেন্টো 15 মন অইবো। 15 মন অইবো নি? না, মাংস অইবো। মাংস 15 মন অইবো, আর বিভিন্নতা আছে তো, আড্ডি গুড্ডি, ওটা লাগাইয়া আরো অইবো না কিতা? যাই হোক, বাজারর বড় গরু আমরা দেখাইলাম। ইখানো সব কিন্তু বড় গরু, ইটাও তো দেখা যায় গুন্ডা লাগানো পাইছে। ও আচ্ছা, ইগু কার? ইটা কার? মালিকও গেছইন কিন্তু কি ডরাইয়া। কই রো মাজন? মাজন, ইটা আপনার নি? একটু দেখি যাও ভাই, আপনে অত বড় বড় গরু লইয়া আইছইন। গরু তো আর বেচতায় পারতায় না, দাম কমর। বেচছইন নি? কটা বেচছইন? 15টা বেচছইন নি, মাশাআল্লাহ। ইটা কতখান ওজন অইবো? ওটা? না, ওটা, ওটা, ওটা। এই, খোলাই মিয়া, উপরে উঠি যাও। খোলাই মিয়া, ইটা কতখান ওজন? এটা আনুমানিক 9 মণ পর্যন্ত আছে গোস্ত। 8 মণ পর্যন্ত আছে। 8 মণ, 9 মণ, আচ্ছা, যাই হোক। 8 মণ। দাম কত অইছে ইটা? দাম এখন 1.5 লক্ষ, আর দেখে দাম কত? 70, 170। 170। এগুর বয়স কত দিন? বয়স মনে করো তো এটা 6 বছর অইবো। দাঁত আছে নি? জি। কটা? চারটা। চারটা দাঁত, 170, 1.5 লাখ, ওলা দাম অর। বেচতা কত? ইয়াল 200-র নিচে বেচতাম না। কত? 200-র নিচে বেচতাম না। মানে 2 লক্ষর নিচে বেচা অইতো না এটা। এগু তো বাজার নু মান্দা এখন। মান্দা অইলে কি দরবার? কিনে তো আনছি আমরা তো। বেচতা নাই। জি না, বেচতাম না। আমি যেটা দেখাইলাম, 2 লক্ষর নিচে না অইলে তারা বেচতা নায়। মাংস অইবো 8 থাকি 9 মণ, তাই তো বললাম। 8 থাকি 9 মণ। অনেক বড় গরু, পাথারিয়া বাজার, ঐতিহ্যবাহী একটা বাজার দিরাইর মাঝে। না কিতা বা? দিরাইর মাঝে বড় নি বাজার? দক্ষিণ সুনামগঞ্জর মাঝে বড় নি? বড় বাজার, আপনারা দেখরা অনেক গরু গেছে গি আমরা আইতে আইতে, আমরা তো সিলেট থাকি আইছি, এরপরেও প্রচুর গরু রইছে। তবে বাজারর অবস্থা ইবার বেশি ভালা নায়। 7 মণ অইবো, একজনে লেখরা 7-8 মণ তো লাউ অইবো এটার উপরে। ইটা কয় মণ অইবো? 7.5 মণ অইবো। 7.5 মণ অইবো। এগু দাম অইছে নি? 150 দাম অইছে, 150। 150। 1.5 লাখ, 1.5 লাখ। 1.5 লাখ দাম অইছে, বেচতা কত? আমার গরু ইটা? ইটা নয়াটি গরু। নয়াটি কুনানো? ধর্মপাশা থাকি। মানে সুনামগঞ্জর দিরাইর বাদি? না, না। নেত্রকোনা থানা, মনগঞ্জ। নেত্রকোনা থানার। যাই হোক, আমরা আপনারা দেখানির চেষ্টা করছি। আইউক্কা পাথারিয়া বাজার, আর কোন দিন বাজার? বৃহস্পতিবারে। তা আসলে বৃহস্পতিবারে না যাইবা কি? জি না, বৃহস্পতিবার আমাদের দেশর বাজার আছে একটা। অনো যাইবা কি? জি। যাই হোক, তো ইতা গরু লইয়া আইলা কিলা, নৌকায় নি? নৌকায় লই আইছি। কত ভাড়া? 1500 টাকা গুটা দিছি, 1500 টাকা গুটা। পিস 1500 টাকা। মানে 1500 টাকা করে পিস? 3000 টাকা নৌকা ভাড়া, জোড়া 3000 টাকা নৌকা ভাড়া। মানে 1500 করে পিস দেওয়া লাগে? জি, জি। কটা লইয়া আইছো গরু? গরু তো হইলো, একটা ধরে না, গরু 60টা, এই মাত্র আমার 20 গরু ধরছে। হ্যাঁ? আর গরু তো 20 গরু ধরছে। 20টা ধরছেন গরু? 20টায় 20,000 আর 10,000, 30,000 ভাড়া। 30,000 হইলে তারা তো লাভ ভালা হইছে। না, তারা খরচ আছে ধরে নাও। কয় ঘন্টা লাগে আইতে? এই কালকে রাত 10টার সময় আইছি, সকাল 9টার সময় ঘাটো আইছি। বুঝছি, বুঝতে তো 12 ঘন্টা লাগি যায়। যাই হোক, আপনারা দেখলা যে গরুগুলা কোন জায়গা থেকে আইছে, 1500 টাকা গরুর পিছে ভাড়া, ওউ জায়গা থেকে আইছে। এবং তারা যদি বেচতা না, 1500 টাকা আবার যোগ অইযিবো, যোগ অইবো না নি? বেচার সময় তো ইটা কাস্টমারে লইতে অইবো মারিয়া, তাহলে তো লস অইযিবো। ওউ লগি পাথারিয়া বাজারর হিসাব, বড় গরু যেগুলা দেখাইলিছি, তাইন সারাদিন উবাইতে উবাইতে পরিশ্রম করিয়া হেরান অই গেছইন, হুতি রইছইন। যাই হোক, দেখছইন তো? কত বড় গরু আপনারা দেখলা, আমরা অবশ্য দেখানির চেষ্টা করছি আপনারারে। সিলেটর মেঘানী লালাবাজার আপনে আইবা নি, লালাবাজার তো দেখাইছি আমি। মহিত ভাই, সাগর ভাই, ছোট কিছু দেখান, ছোট তো দেখাই হকল সময়, আজকে না বড় দেখাইলাম। ছোট তো সব সময় দেখাই না নি। আর দেখাইছি না, কউক্কা আপনারা, ছোট তো দেখাই হকল সময়। আজকে একটু ইচ্ছা করে পাথারিয়া থাকি বড় গরু দেখাইতাম, এর লাগি দেখাইলাম। ও দেউক্কা কত বড় গরু। চাচা, একটু করো চাই। ও চাচা, একটা ছবি লই দেবা। খুবই সুন্দর গরু, দেখরা নি? না, হাই রে। আপনারা দেখউক্কা, অনেক বড় বড় গরু আছে। আমরা পাথারিয়া বাজার থাকি আপনারা দেখাইলাম এই ভিডিওটা, পাথারিয়া বাজারও। বাজারর অবস্থা ভালা নায়, বাজারর অবস্থা খুবই খারাপ। ব্যবসায়ী অকল খুব টেনশনো আছইন, চিন্তাত আছইন। তারা নি বাজারর মাঝে পানিও, বৃষ্টিও, হকলতা মিলিয়া খুব খারাপ অবস্থা যার। অন্য বছরে তিন ভাগের দুই ভাগ দাম। হ্যাঁ? অন্য বছরের তিন ভাগের দুই ভাগ দাম বিক্রি। মানে অন্য বছরের তিন ভাগর দুই ভাগ বিক্রি অর, না অর না? ইলা আর কত অস্তা অইতো? মানে খুব অস্তা অই গেছে। অস্তা অই গেছে। তো গরু অস্তা অইলে তো যেরা বেচরা, এরা তো লসে বেচরা না। হ্যাঁ, দামে তো রাজি। আর উঠবো নি গরু, বুঝো, দাম উঠবো নি? ইটা কইতা আর 2 দিন, 3 দিন রইছে। আর তো উঠার সম্ভাবনা নাই। আজকে যদি উঠার অইলে আজকে উঠি গেল নে, নাকি তা? হ্যাঁ? আবার আপনার এগুলা যদি আবার শহরের সাইডে যায়, তে আবার দাম কিছু একটু উন্নত পাওয়া যায়, সুনামগঞ্জ গেলে। বুঝছি, বুঝছি। যাই হোক, আমরা দেখমু নে সুনামগঞ্জ দেখা যায় নি, চেষ্টা করমু, যাইতাম আমরা কিছু বলছিলাম। তবে এটা, এই বাজারের সাইজ, দামে আর এই আটায় গিয়ে বলতো না বেশি। বলতো না, না নি? জি না। আমরা যাইতাম আমরা দিকে। কইলাম। যদি উঠি যায়? না, উঠতো নায়। তে আমার মেলাই নিব। উঠতো নায়, উঠতো নায়, উঠতো নায়। তা তো যে রিস্ক ভাই, কাইল এক লাত মারছিল, একবারে ফাটাই ফালাইছে। আর বড় গরু যেটা, এটার দাম তো আপনারারে দেখাইলাম, অবশ্য আমরা খাসি দেখতাম না, কিন্তু ইটা কিতা কয়? ইটা আমারে বেমারি জিগাইন না, আউক্কা আপনে। না, রাখো। ছাড়ো, আমি লামরাম। ও, এটা মনে হয় জয়টা আছে, ভেজ এটা। ও, বহুত বড় ডেইন দেবো। যাই হোক, আমরা আপনারা দেখউক্কা, খাসিও আছে এখানে মাঝে, বিশালর লাখান খাসি। ইয়া, এটা তো বিশালর লাখান খাসি দেখা যায়। বাপ রে বাপ, এটা তো বড় বেতালা খাসি দেখা যায়। ওগুরে একটু আগুয়াউক্কা। ও থাকো, ওকে। দেখি তার অবস্থাটা আমরা একটু। দেখি রে বা চাচা, মাইও না। আচ্ছা, ইটা খাসি নি না বকরি? খাসি নি? ইটা কতখান ওজন? 65 কেজি ওজন নি? 65 কেজি ওজন। বয়স কতদিন ইটার? 3 বছর। দাঁত আছে নি? কয়টা? দুইটা। ইটা চাইরটা অই যাইবো। ইটার দাম কত টাকা দাম? আমরা তো চাইছি 70,000। 70,000 টাকা। কিন্তু বেচতা কত আপনারা? না কম বেশ করা অইবো? একটু কম বেশ করা যাবে। দাম অইছে নি ইটা? কত অইছে দাম? 56। 56 দাম অইছে। আপনারা দেখউক্কা, 56,000 টাকার খাসি ইটা। 56,000 অলরেডি দাম অইয়া হারছে। মোবাইল নম্বর আছে নি আপনার? একটু পিছাউক্কা। মোবাইল নম্বরটা একটু কইন চাই। যদি সুন্দর খাসি কেউ শখ করি দিতা চাইন কুরবানি, খুবই সুন্দর খাসি আপনারা দেখলাও। নম্বরটা কউক্কা। 01713। হ্যাঁ। 802482। 01713802488। 82। 802482। 82। যাই হোক, অউ নম্বরে যোগাযোগ করিয়া আপনারা নিতা পারবা এই খাসিটা। ওজন কতখান কইছলা? 65 কেজি অনুমানিক। 65 কেজি। মানে 65, দেড় মনর উপরে। দেড় মনর উপরে 5 কেজি। দেড় মনর উপরে 5 কেজি। অনেক বড়, যেহেতু দেড় মনর উপরে 5 কেজি, তাইলে দাম অইছে 56,000। ধন্যবাদ। ওকে ভাই, আপনারা দেখলা সুন্দর একটা খাসি দেখাইলাম। আসলে পাথারিয়া বাজার, দক্ষিণ সুনামগঞ্জর মাঝে বা দিরাইর মাঝে পাথারিয়া বাজার অনেক বড় একটা বাজার। এই বাজারো আসলে বড় ছোট সব ধরনর গরু পাওয়া যায়। আপনারা তো দেখলাও যে গরুগুলা দেখাইলাম, অবশ্য দেখিয়া আপনারা বুঝতা পারলা বাজারর অবস্থা খুবই খারাপ, খুবই ভয়াবহ। ভয়াবহ বলতে অর্থ যারা বিক্রেতা আছইন তারা খুবই কষ্টর মাঝে আছইন, গরুগুলা দাম মিলাউন না। আর আপনারা অউ দেখউক্কা, ইবায়দি প্রচুর পরিমাণ গরু আছে। আমরা, চাচা কিতা বা গরু কিনছো নি? কিনছি না। কিনতায় নি না কিতা? আশা করছি কিনতাম। দাম কিতা বুঝো নি বা? দাম কিছু বাড়াইল। বাড়াইল? বাড়াইল অইলে তো তারা মনে হয় ছাড়রা না, আপনারা যে দাম কইরা এই দামে মনে হয় দিরা না। অন না। এখন হেরা নু কইন হস্তা বিকি যার গরু। হ্যাঁ, দাম বাড়াই, চড়াইল দাম। চড়াইল দাম। এর লাগি বিকের না মনে হয়। গরু কম। আরো হস্তা অইলে বিকবো। আরো হস্তা কিছু লামাই লইলে বিকবো। যাই হোক, আরো হস্তা অইলে বিকবো। আপনারা দেখউক্কা পাথারিয়া বাজারর আমরা যে ভিডিওগুলা দেখাইলাম, আশা করি আপনারা বুঝতা পারছইন যে আমরা দেখছইন নি গরুর বাজার। আসলে ইটা পানি, খুব পানি, পানির মাঝে আমরা আটলাম। প্রিয় ভিউয়ার্স সকল, আমরা একটা বিষয় কইরাম, আপনারা অনেকেই আমরার ভিডিও কপিরাইট করইন, সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও। এই ভিডিওটা শুধুমাত্র সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও। আপনারা আশা করি কপিরাইট করবা না, আমরা অউ প্রত্যাশা আপনারার গেছে রাখলাম। যদি কপিরাইট করইন, আইনত অপরাধ, আমরা আইনানুগ ব্যবস্থা গ্রহণ করমু। যারা কপিরাইট করছইন তারা ভিডিওগুলা ফালাই দিবা, এর আগে যেগুলা করছইন আমরা আশা করমু আপনারা এই কথাগুলো হুনিয়া আপনারা হয়তো চুরি চারি বাদ দিলাইবা। আসলে চুরি চারি করা মহা বড় অপরাধ, ইটা তো আপনারা বুঝরা। আর আমরার এই চ্যানেলর ভিডিও যদি আপনারা সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও যদি আপনারা কুনু চ্যানেলো দেখইন, তাইলে অবশ্য চোর সাব্যস্ত করবা কমেন্টর মাধ্যমে, আমরা ওটাও করি। ধন্যবাদ আপনারা।